హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇందూర్ క్రియేషన్స్ హెల్త్ అండ్ బ్యూటీ. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే చాలా బాగున్నాను. సో ఈరోజు ఈ వీడియోలో మీతో షేర్ చేసుకోబోతున్నాను ఒక నైట్ స్కిన్ రిపేర్ బ్రైటనింగ్ జెల్ గురించి అనమాట. సో ఇది రాత్రి మనం ఫేస్ వాష్ చేసుకున్న తర్వాత మాయిశ్చరైజర్ అప్లై చేసుకుంటాం కదా. సో నేను మొన్న ఒక అలోవెరా జెల్ది నైట్ క్రీమ్ చూపించానండి. సో అది చాలా బాగుంది. అండ్ అదే అప్లై చేసుకున్న తర్వాత కూడా మళ్ళీ నైట్ దానిపైన మళ్ళీ ఇది అప్లై చేసుకోవచ్చు ఒక 10 to 15 minutes గ్యాప్ ఇచ్చిన తర్వాత. అండ్ లేదు మేము అది పెట్టుకోము, డైరెక్ట్గా ఇదే పెట్టుకున్నాం అనుకున్నా కూడా చాలా బాగుంటుంది. అన్ని స్కిన్ టైప్స్కి కూడా సూట్ అవుతుంది అనమాట. సో క్లియర్ ఇన్ఫర్మేషన్తో అసలు మనకు అది ఎలా యూజ్ అవుతుంది ఏంటి అనేది ఈ వీడియోలో మీతో షేర్ చేస్తాను, చూసేయండి. అంతకన్నా ముందు మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా. సో ఫస్ట్ ఇక్కడ నేను ఒక క్లీన్ బౌల్ పెట్టేసుకున్నానండి. అండ్ దీంట్లో నేను యాడ్ చేస్తున్నాను పసుపు అనమాట. సో పసుపు వచ్చేసి మనకి మంచి యాంటీ బ్యాక్టీరియల్గా వర్క్ అవుతుంది. అండ్ మన స్కిన్లో బ్లాక్ స్పాట్స్ కానివ్వండి అండ్ యాక్ని కానివ్వండి, సో అలాంటిది ఏదైనా ఉన్నా కూడా కంప్లీట్గా రిమూవ్ చేయడంలో మనకి పసుపు అనేది చాలా హెల్ప్ అవుతుంది అనమాట. అండ్ అంతేకాకుండా ఈ పసుపులో మనకి స్కిన్ పైన అప్లై చేసినప్పుడు స్కిన్ని బ్రైటనింగ్గా తీసుకురావడంలో చాలా బాగా హెల్ప్ అవుతుంది. అండ్ నెక్స్ట్ నేను యూజ్ చేస్తున్నాను ఇక్కడ గ్లిజరిన్ అనమాట. సో గ్లిజరిన్ వచ్చేసి మన చర్మానికి చాలా బాగా హెల్ప్ అవుతుంది. అండ్ మన స్కిన్ పైన ఉన్న డర్ట్నెస్ని క్లీన్ చేయడంలో అండ్ చర్మాన్ని క్లీన్గా ఉంచడంలో మంచి క్లెన్జర్గా పనిచేస్తుంది. అండ్ ఇది నిద్రపోవడానికి ముందు మీరు మీ ఫేస్ పైన కనుక అప్లై చేసుకున్నట్టయితే మీ ఓపెన్ పోర్స్ అవ్వచ్చు అండ్ మీ స్కిన్ పైన ఎలాంటి డర్ట్నెస్ ఉన్నా కూడా అదంతా శుభ్రపరిచి అండ్ మీ స్కిన్ పైన అప్లై చేసుకున్న తర్వాత మీ స్కిన్ అయితే ఖచ్చితంగా మంచి గ్లోగా ఉంటుంది. సో ఇక్కడ నేను క్లియర్గా అన్ని చిన్న పిక్స్ కూడా మీకు ఇన్ఫర్మేషన్ ఉన్నది యాడ్ చేస్తాను, ఒకసారి చూడండి, ఓకేనా. అండ్ విత్ ప్రూఫ్స్తో చెప్తున్నాను, అంటే నార్మల్గా మీతో ఏదో షేర్ చేయాలనేసి అయితే ఇక్కడ షేర్ చేయట్లేదు అనమాట. అండ్ ఇక్కడ నెక్స్ట్ వన్ వచ్చేసి హనీ అండి. సో హనీ వచ్చేసి మన స్కిన్ని రిపేర్ చేయడంలో చాలా బాగా హెల్ప్ అవుతుంది. అండ్ అంతేకాకుండా మన స్కిన్లో ఏదైనా అంటే పగిలిన స్కిన్ అవ్వచ్చు అండ్ తర్వాత మనకి ఏదైనా పొక్కులు కానివ్వచ్చు అండ్ చాలామందికి యాక్ని వల్ల చాలా పెయిన్ ఉంటుంది. సో అలాంటి వాళ్ళకు కూడా చాలా మంచి స్కిన్ని బాగా రిపేర్ చేసి అండ్ స్కిన్ని బ్రైటనింగ్గా తీసుకురావడంలో హెల్ప్ చేస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి అలోవెరా అనమాట. సో అలోవెరా అండ్ గ్లిజరిన్ కాంబినేషన్ చాలా బాగా పనిచేస్తుంది. అండ్ ఇది ఒక మంచి జెల్ రూపంలో ఫామ్ అయిపోయి అండ్ చాలా బాగా మన స్కిన్కి సెట్ అవుతుంది అనమాట. సో దీంట్లో ఇది మనం అప్లై చేయడం ద్వారా అంటే గ్లిజరిన్లో మనకి లో మాలిక్యులర్ అనేది ఉంటుంది అండ్ అది మన స్కిన్ లేయర్స్ లోపల వరకు వెళ్ళి కూడా మన స్కిన్ని రిపేర్ చేస్తుంది. అండ్ దాంట్లో గ్లిజరిన్ డైరెక్ట్గా అప్లై చేయడం కన్నా కూడా అలోవెరా కాంబినేషన్లో అప్లై చేసినట్టయితే మన స్కిన్ లోపల లేయర్స్ వరకు కూడా వెళ్ళి అండ్ స్కిన్ అనేది రిపేర్ చేస్తుంది. మినిమం 7 days టైం అయితే మనకి తీసుకుంటుంది అనమాట. సో ఇక్కడ నేను 2 teaspoons అలోవెరా జెల్ని కూడా తీసుకుంటున్నానండి. అండ్ ఏ అలోవెరా జెల్ అయినా పర్లేదు, మీరు ప్లాంట్ నుంచి కూడా తీసుకోవచ్చు, లేదు అని అనుకుంటే నార్మల్గా అలోవెరా వావ్ సో మీకు ప్లమ్ ఏది ఉన్నా కూడా తీసుకోవచ్చు అనమాట. సో 2 teaspoons అలోవెరా జెల్ తీసుకున్నాను. అండ్ ఇప్పుడు మెయిన్గా నేను యూజ్ చేస్తున్న ఐటమ్ వచ్చేసి పెట్రోలియం జెల్లీ అంటే వ్యాజ్లిన్ అనమాట. సో చలికాలం రాగానే ప్రతి ఒక్కళ్ళు పూర్వకాలం నుంచి కూడా అండ్ ఊర్లలో పల్లెటూళ్ళల్లో ప్రతి ఒక్కళ్ళకి వ్యాజ్లిన్ అంటేనే చాలా మటుకు లైక్ చేస్తారు. అందరికీ బాడీ వాష్లు ఫేస్ వాష్లు ఇవన్నీ కూడా తెలియదు అనమాట. సో పెట్రోలియం జెల్లీని పెట్రోలాటమ్ లేదా ఖనిజ నూనెగా పిలుస్తారట. అండ్ ఇదొక సౌందర్య సాధనం కాదు, ఇదొక ఆయింట్మెంట్ యొక్క రూపం కూడా. మనం దాదాపు ప్రతి చర్మ సమస్యకు పెట్రోలియం జెల్లీని ఉపయోగిస్తాం కదా. పొడి, పగిలిన చర్మం, దద్దుర్లు మరియు పూతల వరకు పెట్రోలియం జెల్లీని ప్రతి చోట వాడతారు. అండ్ స్పెషల్లీ మనకి స్కిన్లో ఎలాంటి రిపేర్స్ అయినా అండ్ మనకి రక్తస్రావం ఎక్కువగా జరుగుతున్న ఏదైనా దెబ్బ తగిలినప్పుడు అలా కూడా మనం పెట్రోలియం జెల్లీని అక్కడ యూజ్ చేసినట్టయితే మనకి బ్లడ్ కూడా ఆగిపోయి మన స్కిన్ని రిపేర్ చేయడంలో హెల్ప్ అవుతుందంట. సో ఇంత మంచి యూజెస్ ఉన్న ఈ జెల్ని ప్రతి ఒక్కళ్ళు కూడా ఖచ్చితంగా వాడాలి. అండ్ స్పెషల్లీ ఈ వింటర్ సీజన్లో ప్రతి ఒక్కరికి బాగా హెల్ప్ అవుతుందండి. అండ్ ఇక్కడ నేను తర్వాత యూజ్ చేస్తున్నాను ఒక హాఫ్ లెమన్ అనమాట. సో లెమన్ సెన్సిటివ్ స్కిన్ ఉంది, మాకు పడదు, లెమన్ యూజ్ చేయడం వల్ల మా స్కిన్ అనేది చాలా సెన్సిటివ్గా ఉంటుంది కాబట్టి మండినట్టుగా అవుతుంది అని చెప్తున్నారు. సో అలాంటి వాళ్ళు ఒక 1/2 teaspoon రోజ్ వాటర్ని యూజ్ చేసుకోండి. సో ఏదైనా పర్లేదు, రోజ్ వాటర్ని యూజ్ చేసుకుంటే సరిపోతుంది. లెమనే ఖచ్చితంగా వాడాలి అని అయితే ఏం లేదు. లెమన్ వాడటం వల్ల ఏంటంటే బ్లాక్ స్పాట్స్ అనేది ఇంకొంచెం తొందరగా క్లియర్ అవ్వడానికి మనకి హెల్ప్ అవుతుందనేసి ఇక్కడ నేను లెమన్ యూజ్ చేస్తున్నాను, ఓకేనా. అండ్ మీకు క్లియర్గా అర్థమైపోయింది కదా. సో ఇక్కడ నేను ఫస్ట్ యూజ్ చేశాను పసుపు అండ్ సెకండ్ యూజ్ చేశాను గ్లిజరిన్ అండ్ థర్డ్ వచ్చేసి హనీ అండ్ ఫోర్త్ వచ్చేసి పెట్రోలియం జెల్లీ వ్యాజిలిన్
అండ్ తర్వాత లాస్ట్ వచ్చేసి లెమన్ అనమాట. సో అండ్ అలోవెరా జెల్. సో వీటన్నిటి కాంబినేషన్ మన స్కిన్ పైన చాలా చాలా అద్భుతంగా పనిచేస్తుంది. సో ఈ విధంగా మనం అన్నీ కలిపేసుకున్న తర్వాత మనకి పెట్రోలియం జెల్లీ అనేది ఆ మిశ్రమంలో మనకి మిక్స్ అవ్వదన్నమాట. సో ఇక్కడ చూస్తున్నారు కదా, క్లియర్గా చూపిస్తున్నాను. వింటర్ సీజన్ కదా, అండ్ అది వాటర్లో గ్లిజరిన్లో అంతా మనకి మిక్స్ అవ్వదన్నమాట. అప్పుడు ఒక చిన్న బౌల్లో డబల్ బాయిలింగ్ మెథడ్ని ఉపయోగించి సో ఈ విధంగా పెట్రోలియం జెల్లీని మనం కొంచెం కరిగించుకోవాల్సి ఉంటుందన్నమాట. ఈ విధంగా ఒక 1-2 మినిట్స్ పాటుగా మనం వేడి నీళ్ళల్లో ఈ విధంగా పెట్టేసుకోవచ్చు. లేదంటే డబల్ బాయిలింగ్ మెథడ్లో జస్ట్ ఒక హాఫ్ మినిట్ వరకు మనం మరిగించినా కూడా మనకి పెట్రోలియం జెల్లీ అనేది ఈజీగా మెల్ట్ అయిపోతుంది అనమాట. సో మనం ఇదివరకు వేసుకున్న హనీలో అండ్ లెమన్ జ్యూస్లో తర్వాత అలోవెరా జెల్లో ఈజీగా మిక్స్ అయిపోతుంది. అప్పుడు మనకి ఇదంతా కూడా ఒక జెల్ లాగా ఫామ్ అయిపోతుంది అనమాట. దాన్ని మీరు ఒక గాజు సీసాలో స్టోర్ చేసుకొని మీరు ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాల్సిన పని అయితే లేదు. మీరు బయట కూడా పెట్టుకోవచ్చు. బికాజ్ వింటర్ సీజనే కాబట్టి మనం బయట పెట్టినా కూడా అది మనకు మంచి ఒక గడ్డలాగా ఫామ్ అయిపోతుంది అనమాట. సో దాన్ని మీరు బయట ఉంచుకోవచ్చు, లేదు ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే ఇంకా మంచిది. అండ్ డైలీ నైట్ ఫేస్ వాష్ చేసుకున్న తర్వాత మీ స్కిన్కి ఎలాంటి స్కిన్ కేర్ అయితే పాటిస్తారో అది పాటించుకోవచ్చు. మీరు సిరమ్ అప్లై చేసుకుంటారా, ఫేస్ పైన మాయిశ్చరైజర్ క్రీమ్ అప్లై చేసుకుంటారా తెలీదు. సో అవన్నీ కూడా అప్లై చేసుకున్న తర్వాత నైట్కి మళ్ళీ ఒక 10-15 మినిట్స్ గ్యాప్ ఇచ్చి ఈ జెల్ని మీరు మీ స్కిన్ పైన అప్లై చేసుకున్నట్టయితే కనుక స్కిన్ చాలా చాలా బాగుంటుంది. అండ్ దీంట్లో మనం యూజ్ చేసిన అన్ని ఇంగ్రీడియంట్స్ వల్ల మన స్కిన్ అనేది న్యాచురల్గా గ్లోగా అవుతుంది అండ్ ఫుల్ బ్రైటనింగ్గా చేంజ్ అవుతుంది అనమాట. చూసారు కదా, ఈ లిక్విడ్ అనేది ఈ విధంగా రెడీ అయిపోయింది. ఖచ్చితంగా ప్రతి ఒక్కరికి హెల్ప్ అవుతుంది. ఇది ఎన్ని ఇయర్స్ నుంచి వాడాలి అని కూడా చాలామంది డౌట్ అడుగుతారు. 12 ఇయర్స్ తర్వాత మీరు ఈ జెల్ని అయితే హ్యాపీగా యూస్ చేసుకోవచ్చు. చాలామంది మీ స్కిన్ పైన మాకు తెలియట్లేదని అడుగుతున్నారు. సో నన్ను నల్లగా ఉన్న వాళ్ళని ప్రతి టైం నేనైతే ఎవరిని తీసుకురాలేను. సో ఇక్కడ నేను హ్యాండ్ పైన వేసుకొని చూపిస్తున్నాను అనమాట. అండ్ 1 టైంకి ఇలా పెట్టగానే 1 మినిట్లో రిజల్ట్ అయితే రాదు కాబట్టి సో నేను ఫేస్ పైన అప్లై చేయట్లేదు. మీరు కంప్లీట్ బాడీకి యూస్ చేసుకోవచ్చు అండ్ ఫేస్కి యూస్ చేసుకోవచ్చు, మీ ఇష్టం. ఒక 3-4 డ్రాప్స్ ఈ విధంగా వేసేసుకొని స్కిన్ పైన అండ్ కంప్లీట్గా మాయిశ్చరైజ్ చేసుకోవచ్చు. ఫేస్కి, నెక్కి, హ్యాండ్స్కి ఈ విధంగా జెల్ని అప్లై చేసుకొని పడుకోండి. సో 1 వీక్ తర్వాత మీరు మంచి రిజల్ట్స్ చూస్తారు. 1 వీక్ తర్వాత స్టాప్ చేయాలా అని కూడా అడుగుతారండి. సో స్టాప్ చేయాల్సిన పని అయితే లేదు, కంటిన్యూస్గా యూస్ చేసుకోండి. ఈ వింటర్ సీజన్ మొత్తం కూడా మీకు ఈ జెల్ అనేది చాలా బాగా హెల్ప్ అవుతుంది. ఓకేనా? సో ఈ వీడియో అయితే మీకు ఖచ్చితంగా హెల్ప్ఫుల్ అవుతుందని అనుకుంటున్నాను. అండ్ ఈ వీడియో మీకు హెల్ప్ఫుల్ అవుతుంది అనుకుంటే కనుక మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోవద్దు. అండ్ అలాగే వీడియోని కూడా లైక్ చేసేయండి. సో మీరు ఇచ్చే లైక్స్ నా ఛానల్కి చాలా బాగా హెల్ప్ అవుతాయి అండ్ నాకు ఒక మంచి బూస్టింగ్ ఎనర్జీ లాగా వర్క్ అవుతుంది కాబట్టి సో ఖచ్చితంగా వీడియోని అయితే లైక్ చేయండి. అది కూడా ఈ వీడియో మీకు నచ్చి మీకు ఈ వీడియో హెల్ప్ఫుల్ అవుతుంది అని అనుకుంటే మాత్రమే. ఓకేనా? ప్రతి ఒక్కటి కూడా సర్చ్ చేసి ఏ కాంబినేషన్లో ఏదైతే అన్ని స్కిన్ టైప్స్కి సెట్ అవుతుంది అని ఆలోచించి వీడియో చేస్తాను కాబట్టి సో నెగిటివ్ కామెంట్స్ పెట్టే వాళ్ళనైతే అస్సలు పట్టించుకోను. సో మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దామండి. అంతవరకు టేక్ కేర్ గైస్, లవ్ యూ ఆల్, హ్యావ్ ఎ నైస్ డే, థ్యాంక్ యూ, బాయ్ బాయ్.